الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا وحبيبنا وقدوتنا محمد وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين. أما بعد. އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުން، السلام عليكم ورحمة الله وبركاته. އާދެ، އަޅުގަނޑުމެން މި ގުނަމުން ދަނީ، ﷲ ތަޢާލާ އެމައްސަރެއްގާ ބަރަކާތްލައްވަވާ، މަތިވެރި ކުރައްވަވާ، މާތް ކުރައްވާފަވާ ރަމަޟާން މަހުގެ ދުވަސްތައް. ރަމަޟާން މަހުގެ ދުވަސްތަކާ، އެމަހުގެ ރޭތަކާ، އެމަހުގެ ކުރަން އަޅުގަނޑުމެންނަށް އަންގަވާފަވާ، ނުވަތަ އަޅުގަނޑުމެންނަށް އިރުޝާދު ދެއްވާފަވާ އަޅުކަންތަކުގެ ވާހަކަ ދެކެވެމުން ދާއިރު، އަޅުގަނޑުމެންގެ ނަޒަރު ގޮސް ހުއްޓޭ އެންމެ މުހިއްމު އަޅުކަންތަކުގެ ތެރެއިން އެއް އަޅުކަމަކީ އިޢްތިކާފް. އާދެ، ސުވާލަކީ އިޢްތިކާފަކީ ކޮބައިތޯ؟ އިޢްތިކާފަކީ ޢިލްމުވެރިން ވިދާޅުވަނީ، ﷲ ތަޢާލާގެ ޙަޟްރަތުން ސަވާބާ ދަރުމައިން އެދި، ﷲ ތަޢާލާ ގެކޮޅުތަކުގެ ތެރެއިން ގެކޮޅެއްގަ ގޮސް މަޑުކޮށްގެން ހުންނަ ހުރުމަށް ކިޔާ ނަމެކޭ. ދެން ސުވާލަކީ، އިޢްތިކާފް މީ ކިހިނެއް ސާބިތުވެފަވާ އަޅުކަމެއްތޯ؟ ޢިލްމުވެރިން ވިދާޅުވަނީ އެއީ ޤުރުއާނާ، ޙަދީޘާ އަދި އިޖްމާޢުން ވެސް ސާބިތުވެފަވާ އަޅުކަމެކޭ. ޤުރުއާނުގަ ﷲ ތަޢާލާ ވަޙީ ކުރައްވަވަނީ، وعهدنا إلى إبراهيم وإسماعيل أن طهرا بيتي للطائفين والعاكفين والركع السجود. ތިމަން އިލާހު ކަނޑައަޅުއްވަވާ އެންގެވީމޭ އިބްރާހީމް ޢަލައިހިއްސަލާމާ އިސްމާޢީލް ޢަލައިހިއްސަލާމަށް. ތިމަން އިލާހުގެ އަޅުތަކުންގެ ތެރެއިން ރުކޫޢުކޮށް، ސުޖޫދުކޮށް، އިޢްތިކާފުކޮށް، ޠަވާފު ކުރާ އަޅުތަކުންނަށްޓަކާ ތިމަން އިލާހުގެ ގެކޮޅު ޠާހިރު ކުރުމަށް. އެހެން މި އާޔަތުން ޢިލްމުވެރިން އިސްތިދްލާލު ކުރައްވަވާ ދަލީލު ނަންގަވާ އިޢްތިކާފަކީ އެއީ ﷲ ގެ ދީނުގަ ކަނޑައެޅިފަވާ، ޝަރުޢު ކުރެވިފަވާ މަޝްރޫޢު އަޅުކަމެއްކަން. އަދި ހަމައެއާއެކު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އިޢްތިކާފް ކުރެއްވެވިކަން، އަދި އިޢްތިކާފް އެކަލޭގެފާނު ހުރިހާ ރަމަޟާން މަހެއްގަ ވެސް ހުންނެވިކަން އެތަން ޙަދީޘްތަކުން ސާބިތުވެފަވޭ. އިބްނު ތައިމިއްޔާ ރަޙިމަހުﷲ، އިމާމް ނަވަވީ ރަޙިމަހުﷲ، އަދި މިނޫން ވެސް އެތައް އެތައް ބޭކަލުންނެއް މިކަމަށް އިޖްމާޢު ނަޤުލު ކުރައްވާފަވޭ. އާދެ، ކޮންމެއަކަސް މި ވާހަކަ ބަޔާން ކުރެވުނީމަ، އަޅުގަނޑުމެންގެ ތެރެއިން އަޚުންތަކެއް ނުވަތަ އުޚްތުންތަކެއް ސުވާލު ކުރައްވަފާނެ. އެހެން އިޢްތިކާފަކީ ޤުރުއާނާ ސުންނަތާ އަދި އިޖްމާޢުން ސާބިތު އަޅުކަމެއްކަމުގަ ވާއިރު، އެއީ ވާޖިބެއްތޯ؟ ނުވަތަ ސުންނަތެއްތޯ؟ އެއީ ސުންނަ މުއައްކަދާއެއްތޯ؟ މިގޮތަށް ސުވާލު ކުރައްވަފާނެ. އޭގެ ޖަވާބަކީ، ޢިލްމުވެރިން ވިދާޅުވަނީ އިޢްތިކާފަކީ އެއީ ވާޖިބެއް ނޫނޭ، އެމީހާގެ އަމިއްލަ ނަފްސުގެ މައްޗަށް އެމީހާ ވާޖިބު ކޮށްފިއުމަށް ދާންދެން. މާނައަކީ އެމީހާ ނަދުރެއް ބުނެ، އެފަދަ ކަމެއް އެމީހާ، އެމީހާގެ އަމިއްލަ ނަފްސުގެ މައްޗަށް ވާޖިބު ކޮށްފި ކަމުގަ ވަނީ ނަމަ، އިޢްތިކާފް އެމީހާގެ މައްޗަށް ވާޖިބުވެގެންވޭ. އެއީ ޢުމަރު ރަޟިޔަﷲ ޢަންހު ސުވާލު ކުރެއްވެވި ކަމަށް އިބްނު ޢުމަރު ރަޟިޔަﷲ ޢަންހުމާގެ އަރިހުން ވާރިދުވެގެން އައިސްފަވޭ ޞައްޙަ ރިވާޔަތެއްގަ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭފާނު ދެންނެވި ކަމުގަ، ތިމަން ކަލޭފާނު ޖާހިލިއްޔަ ޒަމާނުގަ ނަދުރު ބުނީމޭ މަސްޖިދުލް ޙަރާމުގަ ރެއެއްގަ އިޢްތިކާފަށް ހުރުމަށް. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވިއޭ އެ ނަދުރު ފުއްދާށޭ. އެހެން ނަދުރު ފުއްދުމަކީ އެއީ ވާޖިބެއްކަން އަޅުގަނޑުމެންނަށް އެނގިގެން ގޮސް. އެހެން ޢިލްމުވެރިން ވިދާޅުވަނީ، އެމީހާގެ އަމިއްލަ ނަފްސުގެ މައްޗަށް އެމީހާ ވާޖިބު ކޮށްފި ކަމުގަ ވަނީ ނަމަ، އިޢްތިކާފް އެމީހާގެ މައްޗަށް ވާޖިބުވެގެންދާނެ. ދެން އެހެން ނޫން ކަމަށް ވަނީ ނަމަ، ޢާއްމު ޙާލަތަކީ އިޢްތިކާފަކީ އެއީ ގަދަވެގެންވާ ސުންނަތެއް. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ ފަރުވާތެރިވެލެއްވެވި، އެ ދޫނުކުރައްވަވާ އަޅުކަމެއް. އެހެންވީމަ، އަޅުގަނޑުމެން ވެސް އެބަ ޖެހޭ އިޢްތިކާފަށް ރައްކާތެރިވާން. ދެން ބައެއް ބޭފުޅުން ސުވާލު ކުރައްވަފާނެ، އެހެންވެ އިޢްތިކާފަކީ ހަމައެކަނި ރަމަޟާން މަހަށް ޚާއްޞަ އެއްޗެއްތޯއޭ؟ ރަމަޟާން މަހު އެކަނިތޯއޭ އަޅުގަނޑުމެންނަށް އިޢްތިކާފް ވެވޭނީ؟ ނުވަތަ އިޢްތިކާފަށް ތިބެވޭނީ؟ މި ސުވާލުގެ ޖަވާބު ވެސް ﷲ ގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޢަމަލުފުޅުތަކުން އަޅުގަނޑުމެންނަށް ލިބިގެންދޭ. އިމާމް އަލްބާނީ ރަޙިމަހުﷲ ޤިޔާމް ރަމަޟާން ނަމަކަށް ކިޔާ މި ފޮތުގަ ބަޔާން ކުރައްވާފަވޭ، އިޢްތިކާފަކީ އެއީ ރަމަޟާން މަހުގަ ވެސް އަދި އެހެން މަސްތަކުގަ ވެސް ޝަރުޢު ކުރެވިގެންވާ އަޅުކަމެކޭ. އެހެން މާނަޔަކީ ރަމަޟާން މަސް ނޫން އެހެން މަސްތަކުގަ ވެސް އެމީހާޔަށް އިޢްތިކާފަށް ހުރެވިދާނެ. މިކަމަށް އިސްތިދްލާލު ކުރައްވަވާ ޢިލްމުވެރިން ބަޔާން ކުރައްވަވާ ޙަދީޘްފުޅަކީ، އެއްފަހަރަކު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޝައްވާލު މަހުގަ އިޢްތިކާފަށް ހުންނެވި ކަމަށް އައިސްފަވާ ރިވާޔަތް، ޞައްޙަ ރިވާޔަތެއް. ދެން މި އިޢްތިކާފުގެ އަޅުކަން ރަމަޟާން މަސް ނޫން އެހެން މަސްތަކުގަ ވެސް އަދާ ކުރެވޭ އިރު ވެސް ޢިލްމުވެރިން ބަޔާން ކުރައްވަވަނީ، އެންމެ މާތްވެގެން ވަނީ، އެންމެ އައުލާކަން ބޮޑުވެގެން ވަނީ، ރަމަޟާން މަހުގަ އެމީހާ އިޢްތިކާފަށް ހުރުމޭ، އޭގެ ސަވާބު ބޮޑުވެގެން ދާނެ. އެހެންވެ، ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާގެ އަރިހުން ރިވާވެގެން އައިސްފަވާ ރިވާޔަތެއްގަ އައިސްފަވަނީ، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެއްވެސް ރަމަޟާން މަހެއް ދޫނުކުރައްވަވައޭ، އިޢްތިކާފް ނުކުރައްވަވާ. އިޢްތިކާފް ރަމަޟާން މަހުގަ ކުރުމުގަވޭ ލޮބުވެތި އަޚުންނާ އުޚްތުން، ވަރަށް ގިނަ ސިއްރުތަކެއް، ވަރަށް ގިނަ ފައިދާތަކެއް އޭގަ އެކުލެވިގެންވޭ. އޭގެ ތެރެއިން އެއްކަމަކީ، ލައިލަތުލް ޤަދްރި ޙާޞިލް ކުރަން އަޅުގަނޑުމެންނަށް މަސައްކަތް ކުރެވުން. އަނެއްކަމަކީ، އަޅުގަނޑުމެން މިސްކިތުގަ މަޑުކޮށްގެން ތިބުމުން، މިސްކިތަށް އަޅުގަނޑުމެންގެ ހިތުގަ ލޯބި ޖެހި، މިސްކިތާ ހިތް ގުޅިފަވާ ބައެއްކަމުގަ ވުން. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅެއްގަ އައިސްފަވަނީ، "سبعة يظلهم الله في ظله يوم لا ظل إلا ظله." ﷲ ތަޢާލާގެ ޢަރުޝީގެ ހިޔާވަހިކަން ފިޔަވާ، އެހެން އެއްވެސް ހިޔާވަހިކަމެއް ނުވާ ދުވަހު، ﷲ ތަޢާލާ އެ ހިޔާވަހިކަމުން ހިޔާވަހިކަން ދެއްވަވޭ ހަތް ބަޔަކަށް. އޭގެ ތެރެއިން އެއްބަޔަކަށް މިއަންނަނީ، ورجل قلبه معلق بالمساجد. އެމީހާގެ ހިތް މިސްކިތްތަކާ ގުޅިފަވާ މީހާ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މި ފައިދާ ވެސް އެބަ ޙާޞިލުވެގެންދޭ އިޢުތިކާފުން. އަދި ހަމައެއާއެކު އަޅުގަނޑުމެންނަށް ޤުރުއާން ޚަތިމް ކުރަން ފުރުޞަތު ލިބިގެން އެބަދޭ، ޤުރުއާން ގިނަގިނައިން ކިޔަވަން ފުރުޞަތު ލިބިގެން އެބަދޭ. ދެން އަދި ހަމައެއާއެކު އަޅުގަނޑުމެންގެ ތެރެއިން ބޮޑެތި އެނދުތަކާ އަރާމު ތަންތަނުގަ ނިދަމުން އަންނަ މީހުންތައް، އެމީހުންނަށް މިސްކިތަށް ގޮސް މިސްކިތުގަ ބިންމަތީގަ ނިދަން އެ ހޭދަކުރާ ވަގުތުގެ ސަބަބުން އެހެން މީހުން ނިކަމެތިން އުޅޭ ޙާލާ މެދު ވިސްނާ ފިކުރުކުރަން ފުރުޞަތު ލިބިގެންދޭ. މިކަހަލަ އެތައް އެތައް ކަމެއް އިޢުތިކާފުގަ އެކުލެވިގެންވޭ. އެހެންވެ، ޒުހުރީ ރަޙިމަހުﷲ ގެ އަރިހުން ރިވާވެގެން އައިސްފަވަނީ، އެކަލޭގެފާނު ވިދާޅުވި ކަމުގަ، މުސްލިމުންގެ ކަންތައްތައް މިހާރު ހުންނަ ގޮތުން ތިމަން ކަލޭގެފާނު ޢަޖާއިބުވެޔޭ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މަދީނާޔަށް ވަޑައިގެންނެވީއްސުރެ، އެކަލޭގެފާނު އަވަހާރަވެވަޑައިގެންފުމަށް ދާންދެން އެކަލޭގެފާނު އެއްގޮތަކަށް ވެސް އިޢުތިކާފް ދޫނުކުރައްވަވޭ. އެކަމަކު، އަޅުގަނޑުމެންނަށް މި ފެންނަނީ މުސްލިމުންތައް އިޢުތިކާފް ދޫކުރާތަނެއް. އެހެން ލޮބުވެތި އަޚުންނާ އުޚްތުން، އިޢުތިކާފުގެ މި އަޅުކަމަށް އަޅުގަނޑުމެން ސަމާލުވާންވީ. މި ނަގާލާ ބައެއްކަމުގަ އަޅުގަނޑުމެން ނުވާންވީ. މި ރަމަޟާން މަހުގެ ދުވަސްތައް އަޅުގަނޑުމެން ހޭދަކުރަމުން ދާއިރު، ކިތަންމެ ކުޑަ ވަގުތުކޮޅަކަށް ނަމަވެސް މިސްކިތަށް ގޮސް، މިސްކިތުގަ ހޭދަކޮށްލައިގެން އިޢުތިކާފް ކުރާ ބައެއްކަމުގަ ވާންވީ. ދެން މިހެން ބުނެވުނީމަ، ބައެއް ބޭފުޅުން ސުވާލު ކުރައްވާފާނެ. އެހެންވީމަ، ކިތަންމެ ކުޑަ ވަގުތުކޮޅަކަށް ވެސް އިޢުތިކާފް ކުރެވިދާނެތޯއޭ؟ ޢިލްމުވެރިންގެ މެދުގަ ކޮންމެސް ވަރަކަށް ޚިޔާލު ތަފާތު މައްސަލައެއް. ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ، އިޢުތިކާފުގެ އެންމެ ކުރު މުއްދަތަކީ ރެޔަކާ ދުވާލެކޭ. މާނައަކީ އެއްދުވަހެއް. އަނެއްބައި ޢިލްމުވެރިން ވިދާޅުވަނީ ނޫނެކޭ، ކިތަންމެ ކުޑަ ވަގުތުކޮޅެއް ވެސް އޭނާ މިސްކިތުގަ ހޭދަކޮށްފި ކަމުގަ ވަނީ ނަމަ، އޭނާ އިޢުތިކާފުގެ ސަވާބު އިރާދަ ކުރެއްވިއްޔާ ލިބިގެން ދާނެ. މީ ޝައިޚް އިބްނު ބާޒް ރަޙިމަހުﷲ އެކަލޭގެފާނުގެ މަޖުމޫޢު ފަތަވާގަ ރާޖިޙު ކުރައްވާފައިވާ ޤައުލަކީ ވެސް. ސަބަބަކީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހުން އެއްވެސް ޙަދީޘަކުން، އެއްވެސް އިރުޝާދުފުޅަކުން ސާބިތުވެފައެއް ނެތް އިޢުތިކާފުގެ ކުރު މުއްދަތަކީ ނުވަތަ އިޢުތިކާފުގެ އެންމެ މަދުވެގެންވާ މިންވަރަކީ ކޮބައިކަމެއް. އެހެންވީމަ، އޭގެން ދޭހަވަނީ އިޢުތިކާފް ކިތަންމެ ކުޑަ ވަގުތުކޮޅަކަށް ވެސް ކުރެވިދާނެކަން، އިޢުތިކާފަށް ތިބެވިދާނެކަން. އެހެންވީމަ، މި ރަމަޟާން މަހުގަ ކިތަންމެ ކުޑަ ވަގުތުކޮޅަކަށް ނަމަވެސް، އިޢުތިކާފް ކުރުމުގެ ނިޔަތާ އެކީ މިސްކިތުގަ މަޑުކުރާ ބައެއްކަމުގަ ވެވޭތޯ އަޅުގަނޑުމެން މަސައްކަތް ކުރަންވީ. ﷲ ތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަކީ ވެސް މި ރަމަޟާން މަހުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފާ، މި ރަމަޟާން މަހުގަ ފައިދާތައް ހެޔޮގޮތުގަ ޙާޞިލްކޮށް، މި ރަމަޟާން މަހާ ވަކިވެގެންދާ ޞާލިޙު އަޅުންގެ ތެރެއިން އަޅުންތަކެއްކަމުގަ ލައްވަވާށި. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك.